హాయ్, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారు? ఈరోజు మీకు డ్రై నట్స్ ఆలూ మసాలా ఎలా తయారు చేయాలో చూపిస్తానండి. ఇది హెల్దీ రెసిపీ. ముందుగా 1/2 kg బంగాళదుంపలు తీసుకొని కట్ చేసుకొని మనం వీటిని ఉడికించేసుకుందాం కుక్కర్లో. ఉడికించిన ముక్కలు కనిపిస్తున్నాయి కదా, వీటిని తొక్కలు వలిచేసుకొని పీసెస్గా కట్ చేసుకొని ఒక బౌల్లో రెడీగా పెట్టుకుందామండి. పక్కన పెట్టుకొని స్టవ్ వెలిగించి ఒక పాన్ పెట్టుకొని కొంచెం బటర్ వేసుకొని మెల్ట్ అయ్యేంత వరకు తిప్పాలి. మెల్ట్ అయిన తర్వాత ఒక టమాటో కట్ చేసి ముక్కలు వేసేసుకోవాలి అందులో. ఇది ఉడికించేటప్పుడు స్టవ్ ఫ్లేమ్ సిమ్లో పెట్టుకోవాలండి. 5 ఎండుమిర్చి కూడా వేసేసుకున్నాం. 1 టీ స్పూన్ జీరా పౌడర్ వేసుకున్నాం. 1 టీ స్పూన్ ధనియా పౌడర్, కొన్ని జీడిపప్పులు వేసేసుకొని మనం ఫ్రై చేసుకున్నాం అన్నమాట. వీటిలో వాటర్ అవి ఏమీ వేయం కాబట్టి సిమ్లో ఉండాలండి స్టవ్. ఇది కుక్ అవడానికి 5 minutes పడుతుంది. కొంచెం సాల్ట్ కూడా యాడ్ చేసుకున్నాం. సాల్ట్, టమాటో వాటర్ కలిపి ఇది ఉడకడానికి హెల్ప్ అవుతాయి అన్నమాట. ఇది మసాలా రెడీ చేస్తున్నట్టు మనం మూత పెట్టేసుకున్నామండి. చూడండి, రెడీ అయిపోయింది. మీకు తెలిసిపోతుంది. కొంచెం డ్రై మెంతి కూడా వేసేసుకుని కలిపేసుకున్నాం అనమాట. ఇందులో చాలా ఈజీగా ప్రిపేర్ చేసుకోవచ్చండి ఇంట్లో మనం ఇది మసాలా అంతా కూడా. చూడండి, మొత్తం కలిసిపోయింది మెంతి కూడా. ఇదంతా తీసి మిక్సీ జార్లో వేసేసుకున్నాం. కొంచెం మిక్సీ పట్టుకోవాలండి బరకగా. ఇది ఎక్కువ మెత్తగా పట్టుకొని అవసరం లేదు, బరకగా పట్టుకోవాలి. తీసేసేం చూడండి, కనిపిస్తుంది మీకు. ఇప్పుడు నట్స్ అన్ని నైట్ నానబెట్టుకున్నవి ఒక 5 బాదం గింజలు నైట్ నానబెట్టుకుని కట్ చేసి వేసుకున్నాము. ఇక్కడ చూపిస్తున్నాను మీకు. నైట్ అంతా నానబెట్టిన 1 టీ స్పూన్ పుచ్చగింజలు, పొద్దుతిరుగుడు గింజలు, గుమ్మడి గింజలు, ఇవన్నీ నైట్ అంతా నానబెట్టి ఉంచానండి. ఇవి తీసి మిక్సీలో వేసేస్తున్నాను నేను. మొదటగా రెడీ చేసి పెట్టుకున్న టమాటా మసాలాలో ఈ నట్స్ అన్నీ వేసేస్తున్నాను. నట్స్ పేస్ట్లా చేసేసుకోవాలండి. మన మసాలాకి రెడీ అవుతుంది అన్నమాట. చూడండి, మెత్తగా కనిపిస్తుంది. ఇది పక్కన పెట్టేసి స్టవ్ వెలిగించి వేరే బాండ్లీ పెట్టుకోవాలి. పెట్టుకొని కొంచెం బటర్ వేసుకోవాలి. అందులో కొంచెం కరివేపాకు కూడా వేసుకొని ఫ్రై చేసుకోవాలన్నమాట. 1 కప్పు ఉల్లిపాయ ముక్కలు కూడా వేసుకోవాలి. ఇది మంచి హెల్దీ రెసిపీ అండి. అన్ని నట్స్ ఉన్నాయి కాబట్టి మనకి హెల్త్కి చాలా మంచిది. 1/2 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసుకుంటున్నాం. అది కూడా ఫ్రై అయ్యేంత వరకు తిప్పాలన్నమాట. కొంచెం సోంపు లేకపోయినా పర్వాలేదండి. కొంచెం పసుపు కూడా వేసుకున్నాం. మనం మసాలా ప్రిపేర్ చేసుకోవచ్చు సోంపు లేకపోయినా. ఫ్రై అయిపోతున్నాయి చూడండి. 1 టీ స్పూన్ కారం వేసేసుకోవాలి. ఇప్పుడు ఇందులో వేసేసుకొని ఇది కూడా మొత్తం కలిసేంత వరకు తిప్పాలన్నమాట. కలరు బాగా వచ్చింది చూడండి. ఇందులో ముందుగా రెడీ చేసి పెట్టుకున్న ఈ పేస్ట్ ఉంది కదండి, నట్స్ పేస్ట్, అది వేసేసుకోవాలన్నమాట. వేసుకొని ఈ ఉల్లిపాయ గ్రేవీకి మొత్తం పట్టేలాగా కలిపేయాలన్నమాట. ఈ పేస్ట్ అంతా కలుపుకోవాలి. అందులో కలిసిపోయిన తర్వాత కొంచెం వాటర్ వేసుకుని ఈ పేస్ట్లో పచ్చిదనం అంతా పోయేలాగా ఉడకాలి కదండి మరి, అందుకని కొంచెం వాటర్ వేసుకున్నాను అన్నమాట.
చూడండి ఉడికి బబుల్స్ వస్తుంది, మీకు కనిపిస్తుంది. ఇందులో 1 టీ స్పూన్ గరం మసాలా యాడ్ చేస్తున్నాం మనం. ఇది కూడా తిప్పేసుకోవాలి. ఇది కూడా మొత్తం అంతా కలిసేలాగా చూడాలన్నమాట మనం. గ్రేవీ కొంచెం సాల్ట్ ఇందాక కొంచెం వేసాం కదండి, ఇప్పుడు సరిపోతాడుగా వేసేసుకోవాలి. వేసుకొని మనం ముందుగా రెడీ చేసి పెట్టుకున్న ఆలు ముక్కలు ఉన్నాయి కదా, అది ఇందులో వేసేసుకోవాలి. వేసేసుకొని ఈ గ్రేవీ అంతా ఆలు ముక్కలకు బాగా పట్టేలాగా తిప్పాలి. తిప్పి ఒక 5 మినిట్స్ అలా ఉడకనివ్వాలి సిమ్లో. చూడండి ఉడకటం మీకు తెలిసిపోతుంది. చుట్టూరా ఆయిల్ వచ్చేసింది, ఉడికిపోయిందనమాట. మనం రెడీ అయిపోయిన మసాలాని బౌల్లోకి తీసేసుకుంటున్నాం. చాలా హెల్దీ రెసిపీ అండి. పూరీలోకి, చపాతీలోకి, రైస్లోకి అన్నిటిలోకి బాగుంటుంది. ఆలు అనేటప్పటికి పిల్లలు కూడా చాలా ఇష్టంగా తింటారు. గ్రేవీ టైప్లో ఉంది కాబట్టి ఇంకా లైక్ చేస్తారు. మీరు తప్పకుండా ట్రై చేయండి. మీ అందరికీ నచ్చుతుందే అనుకుంటున్నాను. నచ్చినట్లయితే నా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. థ్యాంక్ యూ.